사람 한마디 해. 하슬러 칠할 겁니다. 보니까 문을 여기 다 제거를 했네요. 이게 해야죠. 칠하면은 원장님이 이거 색깔을 좀 잘 내세요. 당근색을 좀 잘 만드시더라고요. 당근색이 만들기 어려운 색깔 아니에요? 눈이 쫙 달라지면 티가 엄청 나잖아요. 근데 색깔 기가 막히게 보이시더라고요. 하슬러가 이 색깔이 좀 많은데 받으시는 분들이 불평하네요. 한번 보세요. 티가 하나도 안 난다고. 흔히 볼 수 있는 색깔은 아닌 것 같은데. 이거 안 흔하죠? 흔한색이 잘 차의 이 색은 흔하지만 이게 흔한 차가 아니니까 이 색깔을 많이 타시는데 이쁘니까 이 색깔이 흔한 게 더 잘 어울리잖아요. 과장님이 잘해주실 거예요. 과장님만 믿어요. 이게 택시야, 택시. 택시요? 택시 컬러잖아. 비슷하잖아. 택시 할 때 이거 잘 나갔잖아, 컬러. 아 맞다, 택시색이네. 네. 왜 웃냐? 이건 부분 칠인데 범위를 엄청 넓게 칠하네요. 문칠이 아닙니다. 펜다 반박 인짝이랑 칠하는 겁니다. 사고 보이니까 하는 거죠. 그러니까 몰딩 다 교환이고. 이게 뭐 많이 팔리는 차가 아니잖아, 이게. 우리나라에 센터가 없잖아, 이게. 그러니까 당연히. 이 작업 다 하는데 얼마나 걸릴까요? 싸는 게 일이지, 뭐. 싸는 것만 빨리 싸면. 이 차는 작업 난이도로 따지면 한 어느 정도 될까요? 이건 난이도 별로 없어요. 차마다 다 까다롭죠? 난이도가 뭐 어떤 거는 뭐 어려운 것도 있고 실 뿌리기 힘든 거. 이건 색깔만 잘 맞으면 쉽게 뿌리죠. 완전 틈이 없게. 와, 마지막에 씌운 건 엄청 크네요. 상처. 얘가 자꾸 뜬다고 하시는 거예요? 고무가 이게 이거 고무가 이렇게 뜨잖아. 이게 어떤 역할을 하냐? 얘는 유분을 없애는 거예요. 페인트가 여기 흡착이 더 잘 돼요. 그럼 어떻게 되겠어요? 내구성이 좋아요. 페인트가 더 오래가 수명이 더 오래가는 거예요. 처음부터 페인트를 때려 박으면 페인트가 반발을 근데 어느 정도 미스트를 날려놓으면 다음에 뿌릴 때 페인트가 반발력이 덜하죠. 영 마이크로